ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. އަޅެ މިއަދު ވަރަށް ހަނދާންވާ ދުވަހެއް. އަނެއްކާ ކޮން ކަމެއް؟ ވަރަށް ކުޑައިރު ރީތި ބަގީޗާއަކަށް ދެވުނު ހަނދާން. ހާދަ ރީތި ތަނެކޭ. ހަމަ ހީވަނީ ހުވަފެނެއްހެން. އެހެންވިއްޔާ އަލްވީނާ ތިހާ ދާހިތްވަންޏާ ދެވިދާނެ ގޮތެއް އެބައޮތް. އެކަމަކު ހުއްދަ ހޯދަން ވާނެ. އާ، ވަރަށް ދާހިތްވޭ. ކިހިނެއް ދާން ހަދާނީ؟ ޔޫކޭޖީގެ ކުދިން އެބަތިބި ބަގީޗާއަކަށް ވަންނަން ތައްޔާރަށް. އެކަމަކު އެކުދިން ވަންނަނީ ރަނގަޅަށްތޯ ބަލަން ވާނެ އިނގޭ. ހުރިހާ ބޭފުޅުން ވެސް ޔޫކޭޖީގެ ހަމަހިމޭން ބަގީޗާ ބައްލަވާލައްވާ. އޯ، ހާދަ ރީތި ބަގީޗާއެކޭ. ހިނގާ ވަންނަމާ. ވަނުން މަނާ. ހީވަނީ ހުވަފެނީ ތަނެއްހެން. އެތާތެރޭގަ ފޮރުވިފައިވާ ހަޒާނާއެއް އޮވެދާނެ ކަންނޭނގެ. އެ ބޯޑުގަ ވަނުން މަނާ ލިޔެފަ އެބައޮތް. އޭގެ މާނައަކީ އެތަނަކީ މީހެއްގެ ގެއެއް ނުވަތަ އަމިއްލަ މީހެއްގެ ހާއްސަ ތަނެއް. އެކަމު އަހަރެން ބޭނުން ހަމަ އެންމެ މަލެއް ނަމަވެސް ކައިރިން ބަލާލަން. ހާދަހާވާ ރީއްޗޭ. ކުޑަކޮށް ބަލާލާފަ ނުކުތުމަކުން ކޮބާ މައްސަލައަކީ؟ އަހަރެންގެ ހިތަށް އަރާ ކާކުބާ އެތަނުގަ އުޅޭނީ. ވެދާނެ ކުރެހުންތެރިއަކަށްވެސް، ނޫނީ ދަނޑުވެރިއަކަށްވެސް. އެކުވެރިންނޭ، ގޭޓު ހުރީ ހުޅުވިފަ. ވެދާނެ ހަނދާން ނެތި ގޭޓު ނުލައްޕާ ހުރީ ކަމަށްވެސް. ވަންނާކަށް ނުވާނެ. އެތާ ތާށިވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ ވެދާނެ އަހަރުމެން ވަދޭތޯ ގޭޓު ހުޅުވާފަ ހުރީ ކަމަށްވެސް. ހިނގާ ވަންނަމާ. އެއްވެސް މީހަކު ނެތް ފެންނާކަށް. އަހަރެން ކުޑަކޮށް ބަލާލާނަން. މިނެޓެއް ވާނީ. އަހަރެން ހީކުރި ވަރަށް ވުރެ ވެސް މާ ރީތި. ސުބްޙާނަﷲ. އެމީހުން މިތާ އެތެރެއަށް ވަދެއްޖެ. އެކަމު އެމީހުންނަކަށް ވަނުމުގެ ހުއްދައެއް ނުދޭ. އެމީހުން ކުރާ ކަމެއް ބަލަން ތިބެމާ. އަހަންނަށް މަލަކަށް އެރިއްޖެ. އެ މަލުގެ ކަށި ހެރިއްޖެ. އޯކޭ ވާނެ. ހިނގާ ކަށި ނަގަމާ. ޖަޒާކަﷲ ޚައިރަން. އޯ، މިހިރީ ބޮޑު ފެންދޭކުރާކާ ވައްތަކެއް. މި ވައްތަކާ ކުރާގަ ހުރި ފެންތައްވެސް ހާދަ ތަފާތޭ. ހިނގާ ފެން ދިނީމަ ވާގޮތެއް ބަލާލަމާ. އޯ ނޯ! އައުޗް! އަހަރެންގެ ބޯ! ތަދުވިތަ؟ އޯކޭ ވާނެ. އަވަހަށް ތެދުވޭ. މީހަކަށް ފެނިދާނެ. އަހަރެންގެ މުޅި ޓީޝާޓު ވެސް ހަޑިވެއްޖެ. އޯ، އަހަންނަކަށް އެ މާޓުކުރިއެއް ނުވެސް ފެނޭ. ތަދުވެއްޖެ. އަނެއްކާ އަހަރުމެން ކުށްވެރިވެދާނެ. ހިނގާ މިތަނުން ނުކުންނަމާ. އަދި މަޑުކޮށްލާ، ކުޑަކޮށް ބަލާލާފަ ދާނީ. ވީނަމަ ކޮކާތަކެއް ކަމުގަ ކޮއްކޮމެން ހާދަ މަޖާވާނެ. މާތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ ލައްލައްލަ ލައްލައްލަ. ވީނަމަ ކޮކާތަކެއް ކަމުގަ ކޮއްކޮމެން ހާދަ މަޖާވާނެ. ވަސްމީރުހާ މާތައް ހޯދައިގެން ކާނާ ހޯދާނީ. މާތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ ލައްލައްލަ. ފަވާލާ ފިޔަގަނޑު ޖަރީވެފަ. މާތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ ލައްލައްލަ. މާ ރީތިވީހާ ކުލަ ކުލަ ފަވާލާ ފިޔަގަނޑު ޖަރީވެފަ. ރީނދޫ އޮރެންޖާ ރަތް އަދި ނުލާފައި ކުރެހުން ވަނީ އެޅިފަ. މާތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ ލައްލައްލަ. ރީނދޫ އޮރެންޖާ ރަތް އަދި ނުލާފައި ކުރެހުން ވަނީ އެޅިފަ. ގަސްތައްވެ ތާޒާ އައުމުން ރަބީޢަށް ހިނިތުންވެގެން މޫސުމާ. މާތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ ލައްލައްލަ. ގަސްތައްވެ ތާޒާ އައުމުން ރަބީޢަށް ހިނިތުންވެގެން މޫސުމާ. ގޮސްލާ މަތިން އުދުހި ފިޔަ ޖަހާލާ ފަރި ޗާލު މަންޒަރު ބަލާ. މާތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ ލައްލައްލަ. ގޮސްލާ މަތިން އުދުހިލާ ފިޔަ ޖަހާލާ ފަރި ޗާލު މަންޒަރު ބަލާ. މި ހުރިހާ ދުވަހު މި ބަގީޗާ އޮތީ ވަރަށް ހަމަހިމޭންކަންމަތީ. މިހާރު މިތަން ހަލަބޮލިވެއްޖެ. އާ، ބަގީޗާގެ ރީތިކަން ގެއްލުވާލަން ބަޔަކު ވަދެގެން އެ އުޅެނީ. ކޮކާލާ، ދަރޯގާ ކައިރިއަށް ދަމާ. މި ކޮކާތައް އަހަރެން ވަށައިގެން މި އެނބުރެނީ ބަގީޗާއަށް ކޮންމެސް ގެއްލުމެއް ލިބެމުން ދާތީ ކަން ޔަގީން. އަޅުގަނޑަށް ވެސް ބަޔަކު އުޅޭހެން ހީވޭ. އެއްޗެއް ވެއްޓޭ އަޑު އިވުނުހެން ވެސް އެބަ ހީވޭ. ހިނގާ އެދިމާލަށް ދަމާ. އާ، ހިނގާ އަވަހަށް ދަމާ. ކޮންމެސް ބަޔަކު މި ބަގީޗާއަށް ވަދެއްޖެ. އެތިބީ އެމީހުން. އެކުވެރިންނޭ، ފިޔަވަޅުތަކެއްގެ އަޑު އިވޭހެން އެބަ ހީވޭ. ދެން ކިހިނެއް ހަދާނީ؟ އަހަރެން ވަރަށް ބިރުގަނޭ އެބަ. ހިނގާ ފިލަމާ. ކޮންތާކަށް ފިލާނީ؟ އޭރުވެސް މަ ބުނީމެއްނު ނުވަންނާށޭ. އެހެރަ އަންނަނީ މީހެއް. ހިނގާ މާތަކު ތެރޭ ފިލަން. ކޮންބައެއް މަގޭ ބަގީޗާއަށް ވަދެގެން މިއުޅެނީ؟ މަގޭ މާގަސްތައް ވައްޓާލީ ކޮންބައެއް؟ މާފް ކުރޭ. އަޅުގަނޑުމެން ގަސްތުގައެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވީ މި ބަގީޗާ ބަލާލަން. އަޅުގަނޑުމެންނަށް އިނގޭ ވަނުން މަނާ ބޯޑެއް ހުރިކަން ވެސް. މި ބަގީޗާއަކީ ދިރުން ހުރި ތަނެއް. އެކަމު އެއީ ފުރިހަމަ އަޅާލުމާ ލޯބި ދީގެން. ހެދޭ އެންމެ ގޯހަކުން ވެސް އެތައް ދުވަހެއްގެ ބުރަ މަސައްކަތް ބޭކާރުވެގެން ހިނގައިދާނެ. މާފްކުރޭ. ކޮބާ ތިކުދިންގެ ބެލެނިވެރިން؟ އަޅުގަނޑުމެންގެ މަންމަވީ ގޭގަ. މަންމަ އެނގިއްޖިޔާ ކިހިނެއްބާ ވާނީ؟ ތިކުދިން ތިއައީ ތިކުދިންގެ މައިންބަފައިންގެ ވެސް ހުއްދަ ނުހޯދާ. އަދި ތިކުދިން މި ބަގީޗާއަށް ވަނީ ވެސް ހުއްދަ ނުހޯދާ. އަޅުގަނޑުމެންނަށް މާފްކުރޭ. އެކަމަކު ބުނަންތަ؟ ކަމެއް ކުރުމުގެ ކުރިން ހުއްދަ ހޯދަން ވާނެ. ތިކުދިން މި ބަގީޗާއަށް ވަނީ ބަލާލަން ހުއްދަ ނުހޯދާ. މިހާރު ތިކުދިން ތިއުޅެނީ މި ބަގީޗާއިން ނިކުމުގެން ދާން. އެތަން އެއްޗަކަށް ގެއްލުން ދީފަ އަޅާ ވެސް ނުލާ. އަޅުގަނޑުމެން ދެން ކިހިނެއްތޯ ހަދަންވީ؟ ތިކުދިން އެނބުރި ގެޔަށްދޭ. އަދި ތިކުދިން އަތުން ހަލާކުވެފައިވާ އެއްޗިހި ހެދުމަށް މާދަމާ އާދޭ. ލައްބަ. ދަރިފުޅުމެންނޭ، މަންމަމެން ދަރިފުޅުމެން ހޯދާތާ މިހާރު ވަރަށް ގިނައިރު ވެއްޖެ. ކޮންތާކު އުޅެފަ ތިއައީ؟ މަންމަ އަޑުއެހިން މީހެއްގެ ބަގީޗާއަށް ދަރިފުޅުމެން ވަދެ އެތާހުރި އެއްޗިހިތަކަކަށް ގެއްލުން ދިން ވާހަކަ. ލައްބަ މަންމާ، އަޅުގަނޑުމެން އަތުން އެއްޗިއްސަށް ގެއްލުންވި. އެކަމަކު އެ ގަސްތުގައެއް ނޫން. މަންމާ، އެކަމް އެ ޑަރޯގާއަކީ ވަރަށް ރަނގަޅު މީހެއް. އެ ޑަރޯގާ އަޅުގަނޑުމެންނަށް މާފްކޮށް ގެއަށް ފޮނުވާލީ. އާނ ދަރިފުޅުމެންނޭ. ދަރިފުޅުމެންނަށް މިއަދު ތިލިބުނީ ފިލާވަޅެއް. ކާފަ އަބަދުވެސް ބުނަމެއްނު ހުއްދަ ނުހޯދާ ތަންތަނަށް ނުވަންނައްޗޭ. ލައްބަ ކާފާ، މީ ކާފަމެން ބުނުއްވާ ބަސް ގަބޫލު ނުކުރެވޭތީ ވީ ގޮތް. އެކަމު އަދި އެ ދަނޑަށް ދާންޖެހޭ މާދަން. ޑަރޯގާ ބުނީ ހަލާކު އެއްޗިސް ހަދާދޭން އަންނައްޗޭ. އާ، އެކުއްޖެއްގެ އަތުން ހަލާކުވާ އެއްޗެއްގެ ޒިންމާ އެކުއްޖަކު ނަގަންވާނެ. އަދި އެކުއްޖަކަށް ކުރެވޭ ކުށަކަށް އެކުއްޖަކު ހަވާލުވެ މާފަށް އެދެންވެސް ވާނެ. ދެން ފަހަރަކުން އެހެންވިޔަކަށް ނުދޭނަން، އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މި ބަގީޗާއަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރްޙަބާ. ތިކުދިން މި ދަނޑުގެ މަސައްކަތަށް ތައްޔާރުތަ؟ ލައްބަ، އަޅުގަނޑުމެން މިއަދު މި ވަނީ ހުއްދަޔާ އެކު. އަދި ގަސް ހެއްދުމަށް އަންގިވެސް ހިފައިގެން. އަޅުގަނޑު މިއައީ ފަކީރާ ހިފައިގެން. އަޅުގަނޑުމެން މިއައީ އަޅުގަނޑުމެން އަތުން ހަލާކުވި އެއްޗިހި ހަދަން. އަޅުގަނޑު ގެނައީ ޑަރޯގާއަށް ފިނިފެންމާ ގަހެއް. ޖަޒާކިއްލާހު ޚައިރަން ޒޯޔާ. ފިނިފެންމަލަކީ އަޅާލުމާ ލޯބި ބޭނުންވާނެ އެއްޗެއް. އަޅުގަނޑުމެން ކީއްތޯ ކުރަންވީ؟ ފުރަތަމަ އަހަރުމެން މި މަލަށް ފެންދޭނީ. ދެން އޮށްކޮޅު އަލުން އިންދާނީ. ތި އަޅުގަނޑަށް ފަޔަށް އެރުން ގަހަކީ. ވަރަށް ބޮޑަށް މާފަށް އެދެން. މިހާރު ޖޫލް އަތުން ހަލާކުވި ގަސް ހެއްދުމަށް ޖޫލް ތިއުޅެނީ. އެއީ އަހަރުމެން ކަންކުރަން ޖެހޭނެ ގޮތަކީ. ހާދަ މަޖަލޭ ދޯ؟ މިގޮތަށް ގަސްތައް ހައްދަން އުޅުނީމަ ކިހާ ހިތްހަމަ ޖެހޭ ދޯ؟ އަނެއްކާވެސް މި ބަގީޗާއަށް ހަމަޖެހުން ލިބިއްޖެ. މާތައްވެސް އުފަލުން ނަށަނީ. އަލާޔާ އިނގޭތަ؟ އަހަރުމެންނަށް ކުށެއް ކުރެވިއްޖެ. އެކަމު އަހަރުމެން އޭގެ ބަދަލުގަ މި ބަގީޗާއަށް ތަފާތެއް ގެނެސްދޭން މަސައްކަތް ކުރެވުނީތީ އުފާކުރަން. އާ އިޒްވާ، އަހަންނަކަށް މީގެ ކުރިއަކުން ނޭނގޭ މަލެއް ހައްދަން އެހާ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. މިހާރު އެނގިއްޖެ ކީއްވެކަން ވަނުން މަނާ ބޯޑެއް ހުންނަނީ. ހުއްދަ ލިބިގެން ވަނުމުން މިއަދު މި ބަގީޗާ ތެރޭގަ މާ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލެވިއްޖެ. އާ ކުދިންނޭ، ހުއްދަ ނުހޯދާ ތަންތަނަށް ވަނުމުން އުޅެންޖެހެނީ ބިރުވެރިކަންމަތީ. ހީ ނުކުރާ ކަހަލަ ކަންކަމާ ދިމާވާނީ. ހުއްދަ ހޯދުމުން ހުރިހާ ދޮރެއްވެސް ތިކުދިންނަށްޓަކާ ހުޅުވޭނެ. ދަރިފުޅުމެންނޭ، މަންމަ މިއަދު ވަރަށް އުފާވެއްޖެ. ދަރިފުޅުމެން އަތުން ކުރެވުނު ކަންކަން ރަނގަޅު ކުރަން އައުމުން. ދަރިފުޅުމެން އަމިއްލައަށް ކަންކަމާ ހަވާލުވެ އެއްބަސްވުމުން ކާފަ މިއަދު ވަރަށް އުފާވެއްޖެ. ދަރޯގާ، އެކުދިންނަށް މާފް ކުރޭ. އެކުދިންނަށް މާފް ކޮށްފި. އެކުދިން އަމިއްލައަށް އެކުދިންގެ ކުށާ ހަވާލުވެއްޖެ. އަދި މާފަށްވެސް އެދިއްޖެ. އެހެންކަމުން އެކުދިންނަކީ މިއަދުން ފެށިގެން މިދަނޑުގެ އެހީތެރިން. އަޅުގަނޑުމެންނަށް ފިލާވަޅެއް ދަސްވެއްޖެ. އަޅުގަނޑުމެން ދެން ދުވަހަކުވެސް ހުއްދަ ނުހޯދާ ތަންތަނަކަށް ނުވަންނާނަން. އިންޝާﷲ. ބަލަނގަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.